안녕하세요, 데니입니다. 오늘은 얼굴의 중심에 있는 코와 관련된 한국어 표현을 배워볼 거예요. 코는 냄새를 맡거나 숨을 쉬는 중요한 역할을 하죠. 한국어에서는 코를 자존심이나 아주 가까운 거리 또는 시간을 나타낼 때 재미있게 사용해요. 오늘도 실생활에서 자주 쓰는 표현 5가지를 재미있게 배워봐요. 첫 번째 표현은 코가 높다입니다. 눈이 높다와 헷갈리시면 안 돼요. 코가 높다는 자기가 최고라고 생각해서 다른 사람을 무시하는 사람을 말해요. 그래서 코가 높은 사람은 다른 사람 말을 잘 안 들어요. 전에 배웠던 눈이 높다는 대상을 보는 기준이 높다는 뜻이에요. 하지만 코가 높다는 다른 사람을 무시하는 사람에게 많이 써요. 예를 들어 같이 일할 때 동료가 내가 더 잘 아니까 내 말만 들어 라고 말해요. 우리는 이런 사람을 코가 높은 사람이라고 할 수 있어요. 두 번째 표현은 코 웃음을 치다예요. 소리와 관련된 재미있는 표현이죠. 코 웃음을 치다는 다른 사람 말이나 행동이 이상할 때 흥 하고 코로 웃는 것을 말해요. 다른 사람을 무시하는 느낌이 있어요. 예를 들어 제 친구 상혁이가 저에게 말도 안 되는 거짓말을 했어요. 그래서 저는 저도 모르게 흥 하면서 코웃음을 쳤어요. 제 코웃음 소리를 듣고 상혁이는 너 왜 코웃음을 쳐? 내 말이 이상해? 라고 말했어요. 그래서 저는 나도 모르게 코웃음이 나왔어. 미안해. 라고 사과했어요. 이와 같이 코웃음을 치는 건 상대에게 실례일 수 있으니 조심하셔야 해요. 세 번째 표현은 코 앞에 닥치다입니다. 닥치다는 어떤 시간이나 일이 아주 가까이 다가왔다는 뜻이에요. 코 앞은 정말 내 코 바로 앞, 아주 가까운 곳을 말하죠. 그래서 코 앞에 닥치다는 시험이나 약속 시간이 아주 가까울 때 써요. 예를 들어 내일이 시험이에요. 그러면 시험이 코앞인데 공부를 하나도 못했어 라고 말할 수 있어요. 또 약속 시간이 거의 다 됐어요. 이럴 때는 약속 시간이 코앞이야 라고 말할 수 있어요. 네 번째 표현은 코가 납작해지다 입니다. 납작해지다 라는 말은 물건이 평평하고 얇게 되는 것을
의미예요. 높은 코를 손으로 눌렀을 때 평평해지는 모습이에요. 이 표현은 잘난 척하는 사람이 창피한 일을 당했을 때 써요. 예를 들어, 항상 자기 농구 실력을 자랑하던 친구가 농구 시합에서 졌어요. 그럴 때 저 친구 코가 납작해졌네 라고 말할 수 있어요. 마지막 5번째 표현은 큰 코 다치다입니다. 앞에 배웠던 코가 납작해지다와 의미가 약간 비슷해요. 한국에서 코는 자신감을 뜻하기도 해요. 그래서 큰 코는 큰 자신감을 의미해요. 그래서 이 표현은 어떤 사람이 너무 자신만만하게 행동하다가 큰 문제가 생겼을 때 써요. 예를 들어, 제 친구가 본인의 수학 실력을 믿고 시험 준비를 거의 안 했어요. 그리고 시험을 봤는데 너무 못 봐서 슬퍼하고 있었어요. 이럴 때 제 친구는 자신의 수학 실력을 믿다가 큰 코 다쳤어요 라고 표현할 수 있어요. 오늘 배운 코와 관련된 5가지 표현들을 한번 정리해 볼까요? 잘난 척하고 거만한 사람은 코가 높다. 다른 사람을 비웃거나 무시할 때는 코 웃음을 치다. 어떤 일이나 시간이 아주 가까이 다가왔을 때는 코 앞에 닥치다 라고 합니다. 자신만만하다가 창피를 당하거나 자존심이 상했을 때는 코가 납작해지다. 자만하거나 무시하다가 큰 어려움을 겪거나 혼날 때는 큰 코 다치다 라고 합니다. 여러분은 혹시 시험이 코앞에 닥쳐서 밤새 공부한 적 있나요? 아니면 자신만만하게 행동하다가 큰 코 다칠 뻔한 경험은요? 여러분의 이야기를 댓글로 들려주세요. 오늘도 영상 끝까지 함께 해주셔서 감사합니다. 다음 영상에서는 또 다른 재미있는 한국어 표현으로 만나요. 오늘은 얼굴의 중심에 있는 코와 관련된 한국어 표현을 배워볼 거예요. 코는 냄새를 맡거나 숨을 쉬는 중요한 역할을 하죠. 한국어에서는 코를 자존심이나 아주 가까운 거리 또는 시간을 나타낼 때 재미있게 사용해요. 오늘도 실생활에서 자주 쓰는 표현 5가지를 재미있게 배워봐요. 첫 번째 표현은 코가 높다입니다. 눈이 높다와 헷갈리시면 안 돼요. 코가 높다는 자기가 최고라고 생각해서 다른 사람을 무시하는 사람을 말해요. 그래서 코가 높은 사람은 다른 사람 말을
잘 안 들어요. 전에 배웠던 눈이 높다는 대상을 보는 기준이 높다는 뜻이에요. 하지만 코가 높다는 다른 사람을 무시하는 사람에게 많이 써요. 예를 들어 같이 일할 때 동료가 내가 더 잘 아니까 내 말만 들어 라고 말해요. 우리는 이런 사람을 코가 높은 사람이라고 할 수 있어요. 두 번째 표현은 코 웃음을 치다예요. 소리와 관련된 재미있는 표현이죠. 코 웃음을 치다는 다른 사람 말이나 행동이 이상할 때 흥 하고 코로 웃는 것을 말해요. 다른 사람을 무시하는 느낌이 있어요. 예를 들어 제 친구 상혁이가 저에게 말도 안 되는 거짓말을 했어요. 그래서 저는 저도 모르게 흥 하면서 코웃음을 쳤어요. 제 코웃음 소리를 듣고 상혁이는 너 왜 코웃음을 쳐? 내 말이 이상해? 라고 말했어요. 그래서 저는 나도 모르게 코웃음이 나왔어. 미안해. 라고 사과했어요. 이와 같이 코웃음을 치는 건 상대에게 실례일 수 있으니 조심하셔야 해요. 세 번째 표현은 코 앞에 닥치다입니다. 닥치다는 어떤 시간이나 일이 아주 가까이 다가왔다는 뜻이에요. 코 앞은 정말 내 코 바로 앞, 아주 가까운 곳을 말하죠. 그래서 코 앞에 닥치다는 시험이나 약속 시간이 아주 가까울 때 써요. 예를 들어 내일이 시험이에요. 그러면 시험이 코앞인데 공부를 하나도 못했어 라고 말할 수 있어요. 또 약속 시간이 거의 다 됐어요. 이럴 때는 약속 시간이 코앞이야 라고 말할 수 있어요. 네 번째 표현은 코가 납작해지다 입니다. 납작해지다 라는 말은 물건이 평평하고 얇게 되는 것을 의미해요. 높은 코를 손으로 눌렀을 때 평평해지는 모습이에요. 이 표현은 잘난 척 하는 사람이 창피한 일을 당했을 때 써요. 예를 들어 항상 자기 농구 실력을 자랑하던 친구가 농구 시합에서 졌어요. 그럴 때 저 친구 코가 납작해졌네 라고 말할 수 있어요. 마지막 다섯 번째 표현은 큰 코 다치다입니다. 앞에 배웠던 코가 납작해지다와 의미가 약간 비슷해요. 한국에서 코는 자신감을 뜻하기도 해요. 그래서 큰 코는 큰 자신감을 의미해요. 그래서 이 표현은 어떤 사람이
너무 자신만만하게 행동하다가 큰 문제가 생겼을 때 써요. 예를 들어, 제 친구가 본인의 수학 실력을 믿고 시험 준비를 거의 안 했어요. 그리고 시험을 봤는데 너무 못 봐서 슬퍼하고 있었어요. 이럴 때 제 친구는 자신의 수학 실력을 믿다가 큰 코 다쳤어요 라고 표현할 수 있어요. 오늘 배운 코와 관련된 5가지 표현들을 한번 정리해 볼까요? 잘난 척하고 거만한 사람은 코가 높다. 다른 사람을 비웃거나 무시할 때는 코 웃음을 치다. 어떤 일이나 시간이 아주 가까이 다가왔을 때는 코 앞에 닥치다 라고 합니다. 자신만만하다가 창피를 당하거나 자존심이 상했을 때는 코가 납작해지다. 자만하거나 무시하다가 큰 어려움을 겪거나 혼날 때는 큰 코 다치다 라고 합니다. 여러분은 혹시 시험이 코앞에 닥쳐서 밤새 공부한 적 있나요? 아니면 자신만만하게 행동하다가 큰 코 다칠 뻔한 경험은요? 여러분의 이야기를 댓글로 들려주세요. 오늘도 영상 끝까지 함께 해주셔서 감사합니다. 다음 영상에서는 또 다른 재미있는 한국어 표현으로 만나요.